현준의 뉴스딱 시간입니다. 안녕하세요. 안녕하세요. 먼저 한 빌라에서 층간소음으로 화가 난다고 엉뚱한 이웃에게 기름을 뿌리는 일이 있었다고요? 네, 이 황당한 사건은 지난해 7월에 일어났습니다. 대전 서구의 한 빌라에서 사는 이 A씨가 집에 찾아온 이웃 50대 B씨에게 다짜고짜 뜨거운 식용유를 뿌린 것인데요. B씨는 전신에 2도에서 3도 화상을 입어 전치 6주의 상해를 진단받았습니다. 알고 보니 A씨는 평소 아래층 소음에 불만을 품다가 이날 보복을 하려고 자기 집 현관문을 세게 여닫으며 소음을 냈는데요. 그런데 이걸 들은 B씨가 무슨 일인가 알아보려고 A씨 집을 찾았다가 설명할 겨를도 없이 엉뚱하게 봉변을 당한 것으로 밝혀졌습니다. A씨는 이걸로도 모자라 당시 현장에 있던 또 다른 이웃까지 흉기로 협박한 것으로 드러났습니다. 결국 재판에 넘겨진 A씨, 1심에서 징역 3년을 선고받았는데요. 이후 검찰의 항소를 받아들인 항소심 재판부는 1심보다 높은 징역 5년을 선고했습니다. 재판부는 A씨에 대해 층간소음 당사자인지조차 확인하지 않은 채 무차별적으로 범행을 저질렀고 피해자에게 책임을 돌리려 반성이나 배상도 하지 않았다고 지적했습니다. 또 과거에도 비슷한 범죄로 실형을 선고받은 전력이 있다며 장기간 사회와의 격리가 필요하다고 형을 높인 이유를 설명했습니다.